చొరబాటుదారుల్ని రానిచ్చి, రానిచ్చి ఇప్పుడు యూరప్ సమాజం విరక్తి చెందుతోంది. క్రమంగా చొరబాటుదారుడు ఎవడైతే ముస్లిం సామాజిక వర్గానికి సంబంధించినటువంటి దేశాల నుంచి వచ్చారో, వాళ్ళు మొదట బ్రతుకు తెరువు కోసమని వస్తున్నారు. ఆ పైన అక్కడ జాగ్రత్తగా నిలబడిపోతున్నారు. ఆ నిలబడ్డటువంటి వాళ్ళు చివరికి ఆ దేశానికే తిప్పలు పెడుతున్నటువంటి వేళ, ఆ దేశంలో ఉద్యోగోపాధి అవకాశాలు పోతున్నాయి. అలాగే మతపరమైనటువంటి ఇబ్బందులు ఎదురవుతున్నాయి. ఇలాంటి సిట్యుయేషన్‌లో వన్ బై వన్ దేశాలు ఇప్పుడు లాత్వికా నిన్న చెప్పేసింది మేము చొరబాటుదారుల్ని అంగీకరించం అన్నటువంటిది. ఇప్పుడు స్వీడన్ తాజాగా అనౌన్స్ చేసేది మైగ్రెంట్స్‌ని అలౌ చెయ్యము అన్నటువంటిది ఒక ఎత్తు. రావాలి అంటే ఎవరైనా ఆ దేశంలో బ్రతకాలనుకుంటే స్వీడన్ భాష రావాల్సిందే. స్వీడన్‌లో బతకాలంటే స్వీడిష్ భాష రావాల్సిందే. అలా రానటువంటి వాళ్ళని తిప్పి పంపుతాం. అలా ఉన్నటువంటి వాళ్ళని మాత్రమే అలౌ చేస్తాం. ఈవెన్ స్వీడిష్ సిటిజన్‌షిప్ కూడా ఇస్తాం అన్నటువంటి విషయాన్ని చెప్తోంది.